안녕하십니까. 제가 요 며칠 까미 근황만 전했었는데요. 까미가 뭐 다리를 다쳐서 지금은 좀 많이 좋아졌고요. 뽀뽀가 뭘 하는지 저도 궁금해서 어딨나 좀 찾아봤더니 저희 집 꼬마에 이렇게 책상 위에 올라가서 지금 퍼져 자고 있습니다. 이 위에 저희 꼬마가 바깥에 나가서 놀기 전에 형광등을 켜놨더니 여기가 뭐 따뜻한지 어쩐지 모르겠는데 이렇게 잠을 자고 있네요. 예? 이 필통을 베개 삼아서 아주 그냥 세상 모르고 자고 있네. 뽀뽀? 깨워서 미안해 깨워서 하품. 아이고, 노란 눈 고양이, 이쁜 고양이, 잘 자. 깨워서 미안해.